ओके फ्रेंड्स लेसन लो ग्रामर पार्ट चेप्ता फ्रेंड्स लेसन लो एलिफेंट ट्रीज मन की इंका एलिफेंट ट्रीज जंगल मंकी इवन वा लेसन लो दीज आर नेमिंग वर्ड्स इवन्नी कूडा पेर्लन्नमाट मंकी एलिफेंट जंगल जंगल अंटे अडवी मंकी अंटे एनिमल नेम ट्री अंटे चेट्टु पेर इला मन की नेमिंग ने वाटिनी नेमिंग वर्ड्स अनी अंटामन्नमाट दे आर द नेम्स गिवन इन एनिमल्स की मंकी अनी नेम ट्रीस की थिंग्स अंटे प्लेसेस प्लेस अंटे जंगल इला चडन्नमाट एलिफेंट अंटे नेम ऑफ द पर्सन सी नेमिंग वर्ड्स अनी मनकु ग्रामर पार्ट लो उंदी व्हाट आर द नेमिंग वर्ड्स नेमिंग वर्ड्स एंटी नेमिंग वर्ड्स नेम अंटे एंटी पेर नेम अंटे एंटी नाना पेर यू ऑल हैव नेम नो इकंदरिकी नेम उंदी कदा सीता गीता गोपी रवि मोहम्मद इला मीकंदे यू हैव नेम्स सो आई टू हैव नेम दिस इज नेम टे नेमिंग वर्ड्स अने कोई पदा पर्सन की सी नेम ऑफ ए पर्सन अंटे मनुष्य की नेम उंटुंदी नेम ऑफ ए प्लेस बॉम्बे दिल्ली हैदराबाद कडपा प्लेस उन्नाई कदा स्थला की नेम प्लेस की वन ईच प्लेस हैव नेम ईच पर्सन हैव नेम यस आर नो नेम ऑफ ए पर्सन नेमिंग वर्ड्स अंटे कदा नेम ऑफ ए पर्सन सेम नेम ऑफ ए पर्सन अंटे मनुष्य नेम ऑफ ए पर्सन नेम ऑफ ए थिंग्स animals animals name of the animals birds kuda nena name of the birds next you place place and things vastulaki manushulaki human beings person ante evaru ikkada manushulu पर्सन एनिमल्स की बर्ड्स की प्लेस की थिंग्स की थिंग्स अंटे वस्तुलन्नमाट वीटन्निटिकी कूडा नेम्स अनेटी उंटायि दट इज नाउन दट इज नाउन फॉर एग्जांपल आई लाइक ए सी वी गॉट अ कोडानिकी ఒక एग्जांपल రాస్తాను రవి ఇస్ ఏ బాయ్ Ravi is a boy. Sita is a girl. వస్తువులకు ఉన్నటువంటి పేర్లనే నేమింగ్ వర్డ్స్ అని అంటాం అన్నమాట.
నేమ్ అని అంటాము. సో డు యు అండర్స్టాండ్ అనదర్ దిస్ వన్. సో మనకి ఇక్కడ నా పేజ్ నెంబర్ 8 కోర్స్ బుక్ 8 లో ఇచ్చాడు చూడండి నేమ్ కొన్ని నేమ్స్ ఇచ్చాడు అకార్డింగ్ టు దిస్ యు హావ్ టు అండర్స్టాండ్ Sita, who is she? Sita. Next, ball. Ball అనేది name. India. India also name. Country name. దేశం పేరు కదా. Next, school. Next, bus. Cat. Lotus. Mango. Crow. Taj Mahal. Onion. Next, Monday. Name of the week also. Name. Next June month name month kuda name next river pen star ila manaku names ivanni ichchadu anamata ee names anni kuda meeru byhard cheyandi picture lo unnatuvanti what are the spellings you have to byhard it these all naming words next here bend bend that means here commit restaurant anamata bend blend so man blends naya so barmaina prati vastu etukunna antam baru ante పైకి లిఫ్ట్ చేస్తున్నాం అన్నమాట లిఫ్ట్ అంటే పైకి ఎత్తుతున్నప్పుడు మనకి ఆయాసం అనేది వస్తుంది అంటాం అలాంటి సౌండ్ తో చెట్టు రైట్ టు కంప్లీట్ జంగిల్ జంగ్ సౌండ్ వచ్చింది కదా జంగిల్ జేయుఎన్ జిఎల్ఈ జంగిల్ ఎన్జి కన్నడ చేసామా ఇంగ్ సౌండ్ నెక్స్ట్ strong s t r o n g ng last na ng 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 sound palukutundi kangaroo k a n g a r r o o kang ng ng sound kada ng ng sound palukutundi next ring r i n g ring ng ring next to see string s t r i n g string ng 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 ikkada see ila manaki king sing young wings tongue hanger mango angry lungs sping spring ing ing vastu undannamata ka pronounce chestundi next ikkada see pinky darling little girl by this girl name is pinky chinna she is a weight lifter ame em ettundi ame weight lu barulu ettevattu see dan barulu ette valni weight lifter ani pilustam she lifts the move saying అని దాన్ని లేపుతుంది లిఫ్ట్ పైకి ఎత్తుతుంది అన్నమాట మనకి ఐఎన్జీతో ఉంగ్ బ్లెండ్ బ్లెండ్ మనకి అంటే ఇక్కడ ఉంగ్ అనేది ఇక్కడ ఫ్రెండ్స్ మీరు హావ్ ల్యాండ్ లో కింగ్ కింగ్ కూడా ఒకటి ఉంది ఇలా చాలా ఇంగ్ సాంగ్ వచ్చినటువంటివి ఉన్నాయన్నమాట బ్లెండ్స్ నెక్స్ట్ సి ఇన్ దిస్ పిక్చర్ ఆల్సో యూ హావ్ టు లెర్న్ ద స్పెల్లింగ్స్ నెక్స్ట్ టేక్ ఆల్ ఆఫ్ యూ వర్క్ బుక్ పార్ట్ సెకండ్ లెసన్ గ్రామర్ పార్ట్ వర్క్ బుక్ ఫ్రెండ్స్ లెసన్లో తీసుకున్న ఓపెన్ యువర్ వర్క్ బుక్ హియర్ అండర్లైన్ ద నేమింగ్ వర్డ్స్ ఇన్ ద ఫాలోయింగ్ సెంటెన్సెస్ రైట్ దెమ్ ఇన్ ద గివెన్ స్పేస్ మనకి నేమ్స్ తో ఇచ్చినటువంటి సెంటెన్స్ కొన్ని సమ్ వే హౌ గివెన్ some way of given what are the naming words you have to underline see I
वन सी सेवेंथ वन इट इज स्वीट इट इज स्वीट सुनना इंदलो इन दिस सेंटेंस ई सेंटेंस लो व्हाट आर द मीनिंग वर्ड्स पेर వచ్చేటువంటి వాటన్నిటికీ అండర్లైన్ చేయమన్నాడు సీ ఫస్ట్ వన్ రోహన్ ఇస్ నేమ్ ఆఫ్ ఏ బాయ్ యా ఎస్ ఆర్ నో నేమ్ ఆఫ్ ఏ బాయ్ నాట్ హిస్ ఫుల్ నేమ్ సో ఐ యామ్ రైటింగ్ అగైన్ దెన్ రోహన్ ఇస్ నేమ్ ఆఫ్ ఏ బాయ్ ఒక అబ్బాయి పేరు కదా రోహన్ ఇస్ రీడింగ్ రోహన్ ఏం చేస్తున్నాడు రీడింగ్ చదువుతున్నాడు సో రోహన్ అనే ఇక్కడ నేమ్ నేమ్ వచ్చిన వాటికి అండర్లైన్ చేయమన్నాను సీ హియర్ యు హావ్ టు నెక్స్ట్ ఆన్ ఈగల్ ఫ్లైస్ హై ఈగల్ అంటే గద్ద ఎక్కడ పైన ఎగురుతుంది కదా సో చాలా ఎత్తులో ఎగురుతుంది సో ఆన్ ఈగల్ ఈగల్ అనేది ఇక్కడ ఆన్ ఈగల్ అనేది మనకు నేమ్ బాడీ యొక్క నేమ్ ఇక్కడ పర్సన్ నేమ్ ఇక్కడ బోర్డ్ నేమ్ నెక్స్ట్ ద బోర్డ్ ఈస్ బ్లాక్ థింక్ దిస్ బోర్డ్ ఈస్ బ్లాక్ ఇది వస్తువు కదా సో మనం వాడుకునేటువంటి వస్తువు బోర్డ్ కి అండర్లైన్ చేసాం ద సన్ ఈస్ బ్రైట్ వాట్ ఈస్ బ్రైట్ సన్ అనేది నేమ్ సూర్యుడు కదా నెక్స్ట్ రమ్యా ఈస్ డాన్సింగ్ రమ్యా వాట్ ఈస్ డూయింగ్ డాన్సింగ్ రమ్యా ఈస్ నేమ్ ద బుక్ ఈస్ గర్ల్ బుక్ ఈస్ నౌన్ సీ స్వీట్ ఈస్ నౌన్ లైక్ దిస్ యు వాంట్ టు రైట్ ఆల్ ద నేమింగ్ వర్డ్స్ యు హావ్ టు అండర్లైన్ ఓకే నానా పేర్లున్న వాటికి ద పేరు మిడిల్లో రావచ్చు చివర్లో ఎండింగ్లో రావచ్చు స్టార్టింగ్లో రావచ్చు నో నీడ్ టు బాదర్ ఓకే నానా వాట్ ఈస్ నేమ్ యు హావ్ టు ఫైండ్ ఇట్ అండ్ అండర్లైన్ ఇట్ లైక్ దిస్ ఓకే నానా అండర్స్టాండ్ నెక్స్ట్ సీ నెక్స్ట్ పేరా క్యాన్ యూ థింక్ ఆఫ్ మోర్ వర్డ్స్ విచ్ హావ్ హంగ్ ఆల్రెడీ ఇన్ టెక్స్ట్ కోర్స్ బుక్ హంగ్ బరువును లిఫ్ట్ చేసేటప్పుడు హంగ్ అని సాల్వ్ చేస్తాను అలాంటి వాటిని మనం మనల్ని రాయండి అనమాట హంగ్ ఎన్జీ రావాలి ఎన్జీ వచ్చేటువంటి వర్డ్ని మనకి ఇక్కడ ఉండాలి సో యు హావ్ టు రైట్ వర్డ్స్ హంగ్ సాంగ్ హంగ్ వచ్చిందా సాంగ్ హంగ్ నెక్స్ట్ లాంగ్ ఎల్ఓఎన్జి లాంగ్ థర్డ్ వన్ రింగ్ ఆర్ఐఎన్జి రింగ్ నెక్స్ట్ యాంగ్రీ నెక్స్ట్ జంగీ జేయూఎన్జీఎల్ఈ ఎన్జి వచ్చిందా ఓకే ఇక్కడ ఎన్జి వచ్చింది కదా సో దిస్ నెక్స్ట్ కాపీ ద ఫాలోయింగ్ వర్డ్స్ యాజ్ ఇట్ ఈస్ కన్నా బుక్లో మీకు ఇచ్చాడు నీట్గా మీకు లైన్స్ ఆల్సో దే హావ్ గివెన్ లైన్స్ కూడా ఇచ్చాడు ఈ లైన్స్లో లిటిల్ బ్రాంచ్ ప్లీజ్ అదే లైక్ దట్ ఉంది యాజ్ ఇట్ ఈజ్ అంటే అలాగే యాజ్ ఇట్ ఈజ్ అలాగే రాసేయాలన్నమాట నీట్గా నెక్స్ట్ జంగిల్ అనదర్ అప్రైడ్ ఇలా రైట్గా నీట్గా ఏ లైన్ కింద అది చక్కగా స్ట్రోక్స్లో యూ హావ్ టు రైట్ ఇట్ నెక్స్ట్ బ్రదర్స్ స్లీపింగ్ ట్రబుల్ ఈ లైన్ కింద ఇదే యూ హావ్ టు రైట్ డౌన్ సిస్టర్స్ లవ్ హ్యాపీ లైక్ దట్ ఉంది నెక్స్ట్ జంపింగ్ యాంగ్రీ రైడ్ కాపీ అంటే సేమ్ యాజ్ ఇట్ ఈస్గా కాపీ చేయడం అక్కడ ఉన్నదాన్నే ఎత్తి నీట్గా ఇక్కడ ఇచ్చినటువంటి లైన్లో రాసేయాలి నెక్స్ట్ టేక్ ఆల్ ఆఫ్ యూ వర్క్ బుక్ పార్ట్నర్ టేక్ యువర్ వర్క్ బుక్ సారీ నన్నా నాట్ యాక్టివిటీ బుక్ టేక్ ఆల్ ఆఫ్ యూ వర్క్ బుక్ కంప్లీట్ అయ్యింది యాక్టివిటీ బుక్ టేక్ వాట్ ఆర్ ది గ్రామర్ పార్ట్స్ దే హావ్ గివెన్ ఇన్ దిస్ లెసన్ ఫస్ట్ లెసన్లో సీ ఆల్ ఆఫ్ యూ ఇప్పుడు మనకి ఎలిఫెంట్ ఇచ్చాడు ఎలిఫెంట్కి డ్రా చేశాడు అంటే ఇలా మనకి స్టిక్ చేస్తున్నాడు అంటే స్టార్టింగ్ ఇలా వేసుకోవాలి సీ స్టార్టింగ్లో ఇలా మనకి
వేసుకోవాలి వాకింగ్ ఎలిఫెంట్ ను మొత్తం లాస్ట్ లో చివరన వాకింగ్ ఎలిఫెంట్ వచ్చేస్తుంది నెక్స్ట్ ఇలా డ్రా చేసుకోవాలి ఇక్కడ ఇచ్చినటువంటి స్పేస్ లో మీకు పక్కన ఉన్న స్పేస్ మళ్ళీ నెక్స్ట్ హౌ ఇస్ ఇట్ ఇది ఎలా ఉందో అలాగే యాజ్ ఇట్ ఇస్ గా హియర్ యు హావ్ టు డ్రా నెక్స్ట్ సీ దిస్ సైడ్ హౌ టు ఎలిఫెంట్ హౌ ఇట్ ఇస్ యు హావ్ టు డ్రా ఇట్ సేమ్ ఎలిఫెంట్ లైక్ దిస్ నెక్స్ట్ వన్ సీ లాస్ట్ లైక్ దిస్ యూ వాంట్ టు డ్రా ఇట్ నెక్స్ట్ వాకింగ్ క్లాస్ నుంచి వెళ్ళి అండ్ కలర్ కలర్ వేసేయాలి ఇలాగేనా నథింగ్ ఇక్కడ ఎలా ఉందో వాళ్ళు ఎలా మనకి స్టార్టింగ్లో ఒక వర్క్ ఒక డ్రాయింగ్ చేస్తున్నప్పుడు ఎలా మనకి స్టార్టింగ్లో ఎలా ఉంటుందో ఎలిఫెంట్ పిక్చర్ మనకి స్టార్టింగ్ ఇలా తీసుకోవాలి నెక్స్ట్ ఇలా స్టెప్ బై స్టెప్ వాళ్ళు వేశారు అలా ఆ విధంగానే మిమ్మల్ని కూడా చేయమన్నారు ఓకే డూ ఇట్ నన్న అండ్ కలర్ ఇట్ కలర్ కూడా వేసాను ఎలిఫెంట్ కలర్ గ్రే కలర్ నెక్స్ట్ సీ ద రీడ్ ద సెంటెన్స్ అండ్ రైట్ వాట్ ద అండర్లైన్ వర్డ్స్ స్టాండ్ ఫర్ ఇట్ స్టాండ్ ఫర్ వన్ ఈజ్ డన్ ఫర్ యూ మనకి లెసన్లో ఇచ్చాడు గ్రామర్ పార్ట్ ద మంకీ ఈజ్ ప్లేయింగ్ విత్ ఇట్స్ బ్రదర్స్ అండ్ సిస్టర్స్ దే ఆర్ జంపింగ్ మంకీ ప్లే చేస్తుంది కదా దాని ఎవరితో హియర్ దే స్టాండ్స్ ఫర్ ద మంకీస్ దే అనేది ఎవరు ఇక్కడ దే అంటే మంకీస్ కదా ప్రణౌన్ ఇక్కడ రాసేయాలన్నమాట నెక్స్ట్ మదర్ వాజ్ వాచింగ్ షీ వాజ్ సిట్టింగ్ ఎవరు అక్కడ కూర్చొనింది షీ అనేది ఎవరు ఇక్కడ మదర్ సి మళ్ళీ వన్ సెకండ్ అయితే మదర్ వాజ్ వాచింగ్ షీ వాజ్ సిట్టింగ్ సి ఐ రైట్ అండ్ షో యూ పిక్చర్స్ ఇచ్చాడు
ఈ పిక్చర్ చూసి నేమ్ పిక్చర్ యొక్క నేమ్ రాయాలన్నమాట దాన్ని నేమింగ్ బోర్డ్ అంటారు సి చై వన్ ఇస్ వాళ్ళ ఎగ్జాంపుల్ ఒకటి చేశారు నెక్స్ట్ బ్యాట్ యు నో నో స్పెల్లింగ్ బిఏటి బ్యాట్ బిఏటి బ్యాట్ యు డోంట్ నో ఆల్ ఆఫ్ యు నో బ్యాట్ స్పెల్లింగ్ నా అందరికీ తెలుసు డు ఆల్ ఆఫ్ యు నో ఓకేనా డూ యూ అండర్స్టాండ్